دروس الأخلاق. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އެންމެހާ ލޮބުވެތި މުސްލިމު އަޚުންނާ އުޚްތުން، އާދެ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާގެން ފޮނުއްވީ ރިވެތި އަޚްލާގު ފުރިހަމަކޮށްދިނުމަށް. އެހެންވެ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إنما بعثت لأتمم مكارم الأخلاق. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނު ފޮނުއްވުނީ ރިވެތި އަޚްލާޤު ފުރިހަމަކޮށްދިނުމަށެ. އެހެންވީމަ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވާނީ ރިވެތި އަޚްލާގެއްގަކަން ޔަގީން. އެކަން ބަޔާން ކުރައްވާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ﷲ ތަޢާލާ ވަޙީ ބާވާލައްވަނީ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، لقد كان لكم في رسول الله أسوة حسنة. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށްޓަކާ ރިވެތިވެގެންވާ ނަމޫނާއެއްވޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިބާގަ، އެކަލޭފާނުގެ ހަށިކޮޅުގަ، އެކަލޭފާނުގެ ބަސްތަކުގަ. އަޅުގަނޑު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކިބާގަ ރިވެތިވެގެންވާ ނަމޫނާއެއްވޭ. އެހެންނަމަވެސް، އެ ރިވެތިވެގެންވާ ނަމޫނާ ވަނީ ކޮންބަޔަކަށްތޯ؟ ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވެ، އާޚިރަތް ދުވަހުގަ އެކަލާނގެ ފުއްސެވުމާ ދިންނެވުމަށް އެދި ތިބި މުއުމިނު އަޅުންނަށް. ފާޑުފާޑުގެ ހައްގުތަކުގެ ނަމުގަ ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި އެންމެހާ ފާޙިޝް ކަންކަން ކުރަމުން، އެހެންވެސް ނުބައި ކަންތައްތައް ކުރަމުން އުޅޭ މީހުންނަކަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކިބާގަ ރިވެތި ނަމޫނާއެއް ނުވޭ. އެ ކީއްވެތޯ؟ އެއީ އެމީހުން އެދެނީ، އެމީހުން ހިތް އެދޭ، އެމީހުން އެ އުޅޭ ގޮތަކަށް އުޅޭ، ކޮންމެވެސް ސެލެބްރިޓީއެއްގެ ގޮތަށް އުޅޭ. އެހެންނަމަވެސް، މުއުމިނު އަޅުން މަސައްކަތް ކުރަމުން ދަނީ، އެމީހުންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުޅުއްވި ގޮތްކޮޅަށް އުޅެވޭތޯ. އެހެންވެ، ﷲ ތަޢާލާ މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. ފުރަތަމަ އާޔަތުގެ ކުރީކޮޅުގަ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުންނަށްޓަކާ ރިވެތިވެގެންވާ ނަމޫނާއެއްވޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިބާގަ. އެފަހުގަ ބަޔާން ކުރައްވަނީ އެ ކޮންބަޔަކަށްކަން. لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. އެއީ ﷲ ތަޢާލާގެ މަތިން ގިނަގިނައިން ހަނދުމަކޮށް، އާޚިރަތް ދުވަހުގަ އެކަލާނގެ ފުއްސެވުމާ ދިންނެވުމަށް އެދި، ﷲ ތަޢާލާގެ މަތިން ގިނަގިނައިން ހަނދުމަކުރާ އަޅުންނަށް. އެހެންވީމަ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިބާގަ ރިވެތިވެގެންވާ ނަމޫނާއެއްވޭ. އާދެ، ރިވެތި އަޚްލާގުގެ ތެރެއިން އަޅުގަނޑު ވާހަކަ ދައްކާއިރުގަ، ރިވެތި އަޚްލާގުތަކުގެ ތެރެއިން އެންމެ ރިވެތި އެއް އަޚްލާގު އެއީ މަޢާފް ކުރުމުގެ ސިފަ. العفو. އާދެ، ﷲ ތަޢާލާ އެކަލާނގެ ލޯބި ކުރައްވާ ސިފައެއް. އެކަލާނގެ އިސްމުފުޅެއްކަމުގަ އަލްޢަފޫ ވަނީ. އެކަލާނގެ އަޅުތަކުންނަށް ފާފަ ފުއްސެވުމަށް ލޯބި ކުރައްވާ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގަ ވަރަށް ގިނައިން އަޑުއިވޭނެ ދުޢާއެއް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔަށް ދަސްކޮށްދެއްވާފަވާ ދުޢާއެއް. اللهم إنك عفو تحب العفو فاعف عني. އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އިބަ ﷲ އީ އަޅުތަކުގެ ފާފަ ފުއްސަވާ އިލާހޭ، އަދި ފާފަ ފުއްސުމަށް ލޯބި ކުރައްވާ އިލާހޭ، މިއަޅާގެ ފާފަ ފުއްސަވާނދޭ. އެހެންވީމަ ﷲ ތަޢާލާ އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ ޚުލުޤުކަން މި ޚުލުޤު ވީއިރުގަ، އެކަލާނގެ އަޅުތަކުންނަށް އަމުރު ކުރައްވާފަ ވަނީ މި ރިވެތި އަޚްލާގުން ސިފަ ލިބިގަތުމަށް. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، خذ العفو وأمر بالعرف وأعرض عن الجاهلين. ކަލޭގެފާނު މަޢާފް ކުރުމުގަ ހިފާށޭ. އަދި ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ޖާހިލުން ކުރާ ކަންތައްތަކުން ދުރުހެލިވާށޭ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فاعف عنهم واصفح إن الله يحب المحسنين. ކަލޭފާނު އެބައިމީހުންނަށް މާފް ކޮށްދެއްވާށި. إن الله يحب المحسنين. ހަމަކަށަވަރުން ﷲ އީ އިޙްސާންތެރިންދެކެ ލޯބިވޮޑިގަންނަވާ އިލާހެއް. މިތާގަ އަޅުގަނޑު ބަލާލަންވީ ޢަފޫ ކުރުމާ ޞަފްޙާ ދޭތީގެ ތަފާތަކީ ކޮބާތޯ. ބަހުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢަފޫ ކުރުމުގެ މާނަޔަކީ މީހަކު އަނިޔާވެރިވީމަ އޭނަޔަށް ބަދަލު ހިފުން ދޫކޮށްލުމޭ. ބަދަލު ނުހިފާ ދޫކޮށްލުން އެއީ ޢަފޫ ކުރުމަކީ. އެހެންނަމަވެސް، އޭނަގެ ހިތުގަ އޮވެދާނެ މިވެނި މީހަކު ތިމަންނަޔަށް އަނިޔާވެރިވި. އެހެން ޞަފްޙުގެ މާނަޔަކީ އޭނަގެ ހިތުން ވެސް އޭތި ފުހެލުން. ހިތުން ވެސް އޭތި ދުއްވާލުން، ހިތުން ވެސް އޭތި ފުހެލުން، އެއީ ޞަފްޙަކީ. އެހެންވީމަ، ޢަފޫއަށްވުރެން ޞަފްޙު މީގަ މަތިވެރި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، بعثت أنا والساعة كهاتين. އިޝާރާތް ކުރައްވަނީ އެކަލޭފާނުގެ އަތްޕުޅުން. މިފަދައިންނޭ ޤިޔާމަތާ ތިމަންކަލޭފާނު ރަސޫލުކަމާގެން ފޮނުވުމާ ދެމެދުގަ ވަނީ. މާނަޔަކީ، މި ދެ އިނގިލި ކައިރި ކައިރީގަ ވީ ފަދައިންނޭ ތިމަންކަލޭފާނުގެ ރަސޫލުކަމާގެން ފޮނުވުމާ ޤިޔާމަތާ މެދުގަ ވަނީ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وإن الساعة لآتية. ހަމަކަށަވަރުން ޤިޔާމަތަކީ އަންނާނެ އެއްޗެކޭ. އެހެންމަ ޤިޔާމަތް ދުވަސް އަންނާތީވެ، އަޅުގަނޑުމެން މި އުޅޭ ދުނިޔެއަކީ ފަނާވެ ދަނިވި ތަނަކަށް ވާތީވެ، އަޅުގަނޑުމެން ދާން އޮތް ތަނަކީ އާޚިރަތް ކަމަށް ވާތީވެ، އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކޮންކަމެއްތޯ ކުރަންވީ؟ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فاصفح الصفح الجميل. ތިޔަބައިމީހުން ގިނަގިނައިން މާފް ކުރާށި. ތިޔަބައިމީހުންނަށް އަނިޔާވެރިވެފަވާ މީހުންނަށް މާފް ކޮށްދެއްވާށި. ލޮބުވެތި މުސްލިމު އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެދެނީ ކޮންކަމަކަށްތޯ؟ އަޅުގަނޑުމެން އެދެނީ ﷲ ތަޢާލާގެ ފުއްސެވުމާ ދިންނެވުމަށް، އެކަލާނގެ މުއުމިންތަކުންނަށް ތައްޔާރު ކުރައްވާފައިވާ ސުވަރުގެއަށް ދިއުމަށް. ކޮންމެ މީހަކަށްވެސް އެމީހަކު މިނާ ނާޅިއަކުން އެމީހަކާ މެދުގަ މިނޭނޭ ބުނާ ފަދައިން، ﷲ ތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ފުއްސަވާ ދެއްވާނެ ކަމަށް އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ. އެމީހަކު ދުނިޔެމަތީގަ އެމީހަކަށް އަނިޔާވެރިވެފަވާ މީހުންނަށް ގިނަގިނައިން ޢަފޫކޮށްފި ކަމުގަ ވާނަމަ، ޤިޔާމަތްދުވަހުގަ އެކަލާނގެ ޙަޟުރަތަށް ދާއިރުގަ އެކަލާނގެ އެމީހަކަށް ފުއްސަވާ ދެއްވާނެ ކަމަށް އެކަލާނގެ ވަޙީ ކުރައްވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭ އުޅުމުގަ ވެސް މި ރިވެތި އަޚްލާގުން ސިފަ ލިބިގަންނަން ވާނެ. އަޅުގަނޑުމެންނަށް އަނިޔާވެރިވެފަވާ މީހުންނަށް މާފް ކޮށްދޭން ވާނެ. ކޮންމެ މީހަކީ ވެސް ކޮންމެވެސް ސިފައެއްގަ އަނިޔާ ލިބިފަވާނެ މީހެއް. ގާތް ތިމާގެ މީހަކަށް ނުވަތަ ދުރުހިލޭ މީހަކަށް ވެސް އަޅުގަނޑުމެން މާފް ކުރާނީ ކިހިނެއްތޯ؟ އެމީހަކު އަޅުގަނޑުމެންނަށް އަނިޔާވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެމީހަކާ ގުޅުން ބަދަހި ކުރާނެ. އެމީހަކާ ގުޅުން ދަމަހައްޓާނެ. ރަޙިމްގެ ގުޅުން ދަމަހައްޓާނެ. މިގޮތަށް އަޅުގަނޑުމެން މާފް ކޮށްދޭނެ. މާފް ކުރާއިރުގަ އަޅުގަނޑުމެން ބަލަންވީ ނުކުތާއަކީ، އެ މާފް ކުރެވޭ މީހަކީ އެއީ އޭނަ އިޞްލާޙުވާނެ މީހެއްކަމުގަ އޭނަޔަށް ބޮޑަށް ހީވާ ކަމުގަ ވާނަމަ، އެމީހަކަށް މާފް ކޮށްދިނުން އައުލާވެގެންވޭ. އޭނަޔަށް ބޮޑަށް ރަނގަޅު ގޮތަކީ އެ މީހަކަށް މާފް ކޮށްދިނުން. އެހެންނަމަވެސް، އޭނަގެ ފަރާތުން ކުރިއަށް އޮތްތާގަވެސް މުޖްތަމަޢަށް ގެއްލުން ވާނެ ކަމަށް އެ މީހަކަށް ޔަގީން ކަމުގަ ވާނަމަ، އެމީހެއްގެ ފަރާތުން ބަދަލު ހިފިދާނެ. އަޅުގަނޑު ދުޢާއަކީ، އަޅުގަނޑުގެ މި ވާހަކަ ކޮޅަކީ، ތިޔަ އެންމެހާ ލޮބުވެތި މުސްލިމު އަޚުންނާ އުޚްތުންނަށް ވެސް ފައިދާ ކުރަނިވި ވާހަކަކޮޅެއް ކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. دروس الأخلاق.